들어봤죠? 들어보니까 어제 들어본 노래 아니에요? 그리고 건방지게 선배가 노래하는데 아는 노래 하라 그러면 안 돼요. 들레야 다음은 네가 와야겠다. 무슨 하는 얘기고요. 음악을 정말 잘하신 분이에요. 저희들 후배님 중에 이런 분이 계신다는 것을 행복합니다. 그리고 전국에 각설하신 분들이 어느 날 저희가 기타를 매니까 또 기타 매신 분이 나오시고 동동구름을 매니까 동동구를 맵니다. 고화자가 대급박에다 이렇게 메고 나오니까 전부 다 따라서 합니다. 우리 각설하신 분들은 어지간하면은 자기 개발을 많이 하셨으면 좋겠습니다. 그러기를 바라면서 마지막 곡으로 또 작업이 안 됐구만 또 왔네. 우리 여성분들이 많이 계시는데 여성분들을 위해서 혜은이 선배님 노래 중에 한 곡을 올리겠습니다. 당신은 모르실까요? 괜찮아요? 아니면은 저기 할까요? 열정! 예? 열정! 지금 이 시간에 열정하면 잡혀갑니다. 잔잔한 걸로 갈게요. 숨어오는 바람 소리 갈까요? 그게 낫겠어요? 그래요? 그럼 숨어오는 소리 바꿔주세요. 이게 이제 우리 토요일에 옛날에는 주부가요 요청이 있었을 때 가장 히트했던 노래인데 오늘 제가 한번 해보겠습니다. 숨어오는 바람 소리를 남자로 누르면 아마 C 정도 될 겁니다. 하겠습니다. 나를 지켜가니 떠난 소리같이 하얀 세우고 기가 샤넬 마치 그 사람 목소리에 숨은 바람 소리 어디서 갈 때가 나를 지고 있는지 있는가 하고 무슨 눈물이 날 달려 이름 사슬시 그리움 돌아온 쓸쓸한 밤의 숨은 바람 소리 있는가 하고 무슨 이유로 눈물이 날 달려 이리로 사슬시 그리고 돌아온 쓸쓸한 밤의 숨은 바람 속
고맙습니다. 원래 청소는 제가 해야 돼요. 청소하지 마세요. 제가 오래 걸려요. 우리 저 고화자님이 내가 힘들었을 것 같아서 고맙습니다. 고맙습니다. 감사합니다. 사랑합니다. 그래서 이렇게 팁을 주셨는데 그냥 마무리하는 건 나쁜 행동이죠. 그래서 우리 최성수 선배님 노래 중에서 마지막 곡으로 하고 저희들 물러가겠습니다. 함께 해주신 여러분 정말 고맙고요. 날이 꽤 덥습니다. 다음 주에 태풍 온답니다. 좀 항상 집안 단속 잘 하시고 부인도 단속 잘 하시고 네. 단속 안 해도 되겠네요. 네, 그렇죠? 그래서 최성수 선배님 노래 중에서 그대는 내 마음을 모르시더이다라는 노래로 마무리하면서 전파리는 오늘 여기서 마무리하겠습니다. 함께 해주신 여러분 정말 고맙습니다. 감사합니다. 고맙습니다. 그대는 모르시더이다. 걸려안고 싶은 말